자유로운 무선 사용과 혁신적인 조용함을 자랑하는 하이온 무선 미니 탁상용 선풍기 H31을 소개합니다. 더운 여름, 책상 위에 복잡한 전선과 시끄러운 소리로 집중이 어려우셨나요? 이제는 그럴 필요가 없습니다. USB 충전으로 간편하게 어디서나 사용할 수 있으며 저소음 BLDC 모터가 적용되어 조용한 환경에서 작업에 몰입할 수 있습니다. 좌우 회전 기능으로 고정된 바람이 아닌 넓은 범위로 시원함을 제공합니다. 하이온 선풍기와 함께 쾌적한 여름을 즐겨보세요. 지금 바로 확인해보세요.